장작불을 이용한 시래기 삶기. 무청 줄거리를 잘 활용해서 시래기 삶기. 이렇게 장작불이 겨울에는 장작불이 너무 좋아요. 네, 2023년 12월 3일입니다. 영하 오늘 한 6도 7도의 날씨입니다. 근데 체감 온도가 조금 더 추운 것 같아요. 그래서 오늘 장작불을 떼서 무청 만들기를 하려고 했는데, 지금 여러분 여기 보면은 이거를 김장 담그고 제가 이렇게 시간이 없어서 하지를 못하고 있었어요. 그래서 보니까 하나도 안 창고에 넣어놨더니 하나도 안 망가졌어요, 무청이. 그래서 이거 그냥 버리긴 아까우니까 또 무공해로 제가 이 농사를 진 거라서 이거 무청 만들어서 또 나눠 먹어야 되겠다 해서 오늘 지금 장작불을 뗐고요. 지금 물이 팔팔 끓고 있어요. 좀 소금을 집어넣었는데 여기 그 밑둥부터 제가 집어넣어서 무청을 좀 데쳐 갖고 제가 시래기를 만드는 것을 영상에 담습니다. 많이 넣어도 될 것 같아요. 아이고 해서 또 건져내고 하고 그래야 되니까 물이 뭐 불도 좋고요. 불이 좋아서 이렇게 해서 물이 뭐 팔팔 끓으니까 이거 그렇게 오래 삶지 않아도 돼요. 이거는 이제 또 말려야 돼. 건조시켜야 되니까 제가 그래서 뜨거운 거를 만져야 되니까. 무청은 시래기에서 시래기국도 끓여 먹고 또 나물도 해 먹고, 아이고야 장난 아니네. 아이고 장난 아닙니다. 아이고 파릇파릇 잘도 됐네. 아이고 파릇파릇 잘 데쳐지네. 이거는 시래기를 만들면요, 요거 갖고 감자탕 할 때 시래기 넣어갖고 해 먹어. 그냥 일품입니다. 일품이고. 여러분 이제 다 데쳐갖고요. 이제 우리 무청 시래기 만들려고 이렇게 널고 있어요. 제가 일부러 시간이 되면 이걸 무청을 만들려고 여기도 이렇게 이렇게 머리 부분만 다 떼갖고 잘 데쳐졌죠? 색깔이 너무 이쁘지 않아요? 어머, 이렇게 보니까는 무청 만드는 여자. 내가 무청 만드는 여자 같잖아. 참네. 여기는요 시골의 뒷뜰인데요, 이 바닥이 지금 제가 밟고 있는 데가 딸기밭이에요. 딸기밭. 딸기밭인데 추워갖고 지금 꼭꼭 얼었는데, 제가 이 무청을 삶으면서 느끼는 부분이, 이 농사 지은 것이 정말 뭐 정성을 다해서 제가 농사를 지었잖아요. 그래서 여러분들 제 영상에 보면은 세자매 김장 당국이 많이들 보셨더라고요. 상당히 많이 조회수가 많더라고요. 근데 이제 오늘은 무청 시래기 만들어서 이게 내년 봄에나 먹겠네. 그러니까 그래서 또 우리 동생들하고 나눠서 제가 맛있게 또 이웃하고, 왜냐면 제가 무청을 사서도 먹어봤는데 어떤 건 하면 모래가 너무 많이 나와 갖고 씻는 데만 소요되는 시간이 너무나 커요. 그래서 이제는 내가 직접 이렇게 해서 먹어야 되겠다 하고, 오늘 그냥 추운 날씨에 그래도 이 김이 뜨끈뜨끈하니까 제가 장갑 껴서 추운 줄은 몰라요. 여러분 오늘은 이거 다 널을 때까지 하면 시간이 너무 많이 소요가 되니까 여러분들께 장작불로다가 재래식 방법으로다가 무청 만들기, 시래기 만들기. 여기 이렇게 봐야 되겠네. 어머. 여러분 올겨울도 제가 무서워요. 이게 무청이 너무 이뻐요. 이쁘죠? 건강한 밥상에 올리는 무청 시래기 만들기. 네, 지금까지 최영숙이었습니다. 여러분 건강하세요. 사랑합니다.